ހިތުގަ ޤުރުއާނަށް އޮތް ލޯތްބާ ޝައުގުވެރިކަމެއްގެ ބޮޑުކަމުން އުމުރުން އެންމެ 5 އަހަރުގަ މުޅި ޚަތިމް އެއްކޮށް ކިޔަވާ ވަނީ ނިންމާފަ. އަލްޔަންގެ މި ހުނަރު ކުރިއެރުމަށްޓަކާ ގޭގާ ހުންނަ ވަގުތުތަކުގަ ދުނިޔޭގެ މަޝްހޫރު ޤާރީންގެ ކިޔެވުންތައް އަޑުއެހުމަކީ އަލްޔަންގެ އާދައެއް. އެކި ޤާރީންގެ ރާގުތަކާ ކިޔެވުމުގެ ހަމަތައް ދަސްކޮށް، އެ ގޮތްގޮތަށް ކިޔެވުމަށް ނުހަނު މަސައްކަތްތަކެއް ކުރޭ. މީގެ ނަތީޖާގެ ގޮތުން އަލްޔަން ބޮޑަށް ފާހަގަވެގެން ގޮސްފަވަނީ ތަފާތު އެކި ޤާރީންގެ ރާގުތަކަށް ވަރަށް ފަރިތަކަމާ ރީތިކޮށް ކިޔަވާ ހުނަރުވެރި ކުއްޖެއްގެ ގޮތުގަ. ކުޑައިރުންސުރެ ޤުރުއާން ކިޔެވުމަށް ލޯބިކުރާ އަލްޔަން ވަނީ ގިނަ ޤުރުއާން މުބާރާތްތަކެއްގަ ބައިވެރިވެފަ. މިގޮތުން އަމިއްލަ ރަށުގަ ބާއްވާ މުބާރާތްތަކުގެ އިތުރުން އަތޮޅު ފެންވަރުގަ ބާއްވާ ޤުރުއާން މުބާރާތްތަކުގަވެސް ވަނީ ވާދަކޮށްފަ. މި މުބާރާތްތަކުން އަލްޔަން ވަނީ ތަކެއް ހާސިލްކޮށް، ހުނަރުވެރިކަން ސާބިތުކޮށްދީފަ. އުއްމީދަކީ އަލްޔަނަކީ ޤުރުއާނުގެ ދާއިރާއިން ކުރިމަގުގަ މިރަށާ ދިވެހިރާއްޖެއަށް ރީތި ނަން ހޯދާދޭނެ ނަމޫނާ ކުއްޖަކަށްވުން. އަލްޔަން މި ކާމިޔާބީގެ ފަހަތުގަ ވަނީ ކީރިތި ޤުރުއާނަށް ހިތުގަ އޮތް އިޚްލާޞްތެރި ލޯތްބާ ބެލެނިވެރިންގެ ހިތްވަރު. އެންމެ ތުއްތު އިރުން ފެށިގެން ކީރިތި ޤުރުއާނަށް ޝާމިސްގެ ހިތުގަ އުފެދިފަވާ ލޯތްބަކީ މިއަދު ޝާމިސް ހޯދަމުންދާ ކާމިޔާބީގެ އަސްލު. ޝާމިސްގެ ޤުރުއާނުގެ ދަތުރު ފެށުނީ ވަރަށް ތުއްތު އިރުގަ. އުމުރުން އެންމެ 5 އަހަރުގަ ޚަތިމްކޮށް ނިންމާފާ ޝާމިސްގެ މިހާރުގެ އެންމެ ބޮޑު އަމާޒަކީ ކީރިތި ޤުރުއާން ހިތުދަސްކުރުން. މި މުޤައްދަސް މަސައްކަތަށްޓަކާ ކޮންމެ ދުވަހަކުވެސް މަދުވެގެން 3 ގަޑިއިރު ހޭދަކުރޭ. ނިމިދިޔަ ރަންތާޖު ޤުރުއާން މުބާރާތުގެ އޮޑިޝަން ރައުންޑުގަ ޝާމިސްއަކީ ޙިފްޒު ބައިން ފަޚުރުވެރި އެއްވަނަ. މީގެއިތުރުން ގައުމީ އެކި މުބާރާތްތަކުގަ ބައިވެރިވެ ދަނީ ރަން ވަނަތައް ހާސިލް ކުރަމުން. މިޒާޖުގެ ގޮތުން ބަލާއިރު ޝާމިސްއަކީ ހުރިހާ ކުދިންނާވެސް ގުޅޭ މަޖާ މިޒާޖެއްގެ ހިތްހެޔޮ ކުއްޖެއް. ސްކޫލްގެ އެކި ހަރަކާތްތަކާ މުބާރާތްތަކުގަ އިސްނަގައިގެން ބައިވެރިވާ ހުނަރުވެރި ދަރިވަރެއް. ނަމަވެސް ކިތަންމެ ގިނަ ކަންތައްތަކެއްގަ އުޅުނު ކަމުގަ ވިޔަސް ޝާމިސް އެންމެ ބޮޑު އިސްކަމެއް ދެނީ ޤުރުއާން ކިޔެވުމަށް. މަރިޔަމް ޝާމިސް ޝާމީއަކީ މިއަދު ކީރިތި ޤުރުއާން އުނގެނެމުންދާ ހުރިހާ ކުދިންނަށް ހުރި ނަމޫނާއެއް. އުއްމީދަކީ މުސްތަޤްބަލުގަ ޤުރުއާނުގެ ޢިލްމުން ކުރިއަށް ގޮސް، އިސްލާމީ މުޖްތަމަޢަށް ފައިދާހުރި ޚިދްމަތްތަކެއް ކޮށްދިނުން. އަލްޖާމިޢު އިބަ ﷲ ގެ ކަލާމްފުޅު ޝާމިސްގެ ހިތުގަ ޖަމާކޮށްދެއްވާނދޭ. އާޝާއަކީ ކީރިތި ޤުރުއާނަށް ހިތުގަ އުފެދިފަވާ ފުން ލޯތްބަކާއެކު ދީނީ ރޫޙެއްގަ ތަރުބިޔަތުވަމުން އަންނަ ނަމޫނާ ކުއްޖެއް. އާޝާގެ ޙަޔާތުގެ ކުރީކޮޅުން ފެށިގެން ވެސް އާޝާ ފާހަގަކުރެވިފަވަނީ ޤުރުއާނުގެ ޢިލްމަށް ޝައުގުވެރިކަން ހުރި އަދި އެރޮނގުން ކުރިއަށް ދިޔުމުގެ ވަރުގަދަ އަޒުމެއް އޮތް ކުއްޖެއްގެ ގޮތުގަ. ކުޑައިރުންސުރެ އާޝާ އަންނަނީ ތަފާތު އެކި ފެންވަރުގެ ޤުރުއާން މުބާރާތްތަކުގަ ބައިވެރިވަމުން. އާޝާގެ ފުރިހަމަ ކިޔެވުމާ އަކުރުތަކުގެ މަޚްރަޖުތަކަށް ބަހައްޓާ ސަމާލުކަމެއްގެ ސަބަބުން ބައިވެރިވި ބައެއް މުބާރާތްތަކުން އާޝާ ވަނީ ފާހަގަކޮށްލެވޭ ފަދަ ރަން ވަނަތަކެއް ހާސިލްކޮށްފަ. މި ކާމިޔާބީތަކަކީ ގަދަ ހިތްވަރާ ނުގުޑާ ފަދަ އަޒުމުގެ